親拜壽，共祝父親古稀重生， 笑口常開。 有你等這等个好心，為父𠊎自然笑口常開。好，來來來來來，趕緊起來吧！何以國喜？ 請求長孫瑞，向父親拜壽， 共祝父親祥福長春， 延壽年年。 有你等个好心，為父𠊎領受。來來來來，趕緊起來吧！何以國初？ 請求喜事， 向父親拜壽， 共祝父親 福壽安康， 春暉揚展。 你等个好心，為父𠊎真經有領受到咧。來來來來來，趕緊都起來吧，全部起來吧！ 太醫福哀，恭祝父親有慈春不老，日月永長明。 哀呢，係恭祝蛤蟆到啊！ 父親謝罪啊！ 無要緊，來來來，趕緊起來吧。 多謝父親。 啟稟王爺，滿朝文武各部大臣摎王爺都拜壽來咧。 請佢兜都受長拜壽，拜壽已畢，西花个設宴，老夫𠊎會親身來拜訪，隨後就到。 曉得。 聖旨到！ 媳婦回避去啊，你呢，隨我一同前去接旨啊！汾陽王郭子儀接旨。 萬歲！ 奉天承運，皇帝詔曰：今乃汾陽王郭子儀70大壽，特贈古稀鶴扇，壽匾一方，黃金萬兩，绫羅綢緞千匹，欽此。 謝萬歲！有勞尚公公囉，該西花个設有酒宴，共同共飲壽酒，莊家孩兒就來作陪囉。 毋敢，毋敢，汾陽王，眾位大人請。 尚公公有請。王爺有請。 請。好鬧啊！公主不來啊，心難平啊！將愛言語無情理，無情理。 兩弟啊，莫過等咧，你个公主係毋會來个，遽遽摎阿哥你死吧。 三哥，哎喲。 欸，請。 這罷了。 唉，老夫今天真是歡喜啊！老夫因為喜洋洋啊，禮數滿堂杏花風啊，天倫共喜共歡喜，富貴壽可生喜，富貴啊，壽可啊，富貴壽可生喜，生喜。唉，𠊎有七子六百歲，個個重圓吉氣啊！真是歡喜啊！ 是啊，哎呀，今晡日啊，王爺壽誕啊，大家賓主盡歡。你看啊，天色乜毋早咧，老奴就先告辭了。 哦，尚公公有請了。請。今天看待了陛下，總害你兜都受累了，趕緊歸轉家中去吧。 孩兒拜別父親。今日壽宴，𠊎等兄弟摎夫人一同拜壽，仰般六弟呢？ 六弟啊，毋係阿哥愛講你哦，身為當朝駙馬，仰會驚餔娘，𫣆俚國家个面皮啊，都分你得淨淨囉！得淨淨囉！ 得淨淨囉！得淨淨囉！ 得淨淨囉！得淨淨囉！得淨淨囉！ 可惱啊！各愛堂前細書戲，眾兄弟拜壽在人心。只係身上有身隊，只有文強擔苦心，輸到兄弟來連理，好漢風強兼怕親，驚怕親，心中連聲同走義，不來拜壽為何意？在宮下百般交代佢，無奈無奈思念佢，如果不是出苦力，人家恩義是啊皮。送分你。哼！駙馬，你可知罪？ 你這同走矣啊！你枉十分結連理，結連理！你可百般將𠊎欺，將𠊎欺！今日我夫輸膽氣，遲遲不見你走矣。 好啊，郭愷，你無理在先，算問起本宮个罪來咧，你好大膽啊！ 你同走矣啊！𠊎係處處來利用你，好恨你摎𠊎惹數去，當朝駙馬誰敢欺？ 毋過係皇家來義女婿。 今日係我父親來輸膽氣。 又仰般？ 你毋去拜壽，敢來強辦理。 郭愷呀，郭愷！本宮梳妝並打理，不想摎你一同去，誰恨你獨自先去，好叫本宮生數氣。你毋摎𠊎相恭敬，你家事𠊎何時理？ 鬼使該等不敬，係你講佢來誤事機。 自古皇宮有規矩，仰有帝王拜神禮？ 休要再講君臣禮，難道佢毋係國家親？ 你本係葬牛駙馬个，係𠊎禁止你才歸為駙馬。 你虎降山從何起？還係𫣆俚國家救起來个啊！ 大膽郭愷，敢將功勞把皇家欺！